দীর্ঘদিন থাকিয়া গাইনির ম্যাডাম আমরার বরাক কণ্ঠ মেডিকেয়ারো আইতরা না, একটা ব্যক্তিগত কারণর কারণে। তো আপনাইন্তে অনেকে যোগাযোগ করতরা, কোন দিন আইবা, কোন দিন আইবা। তো আগামী কালকে গাইনির ম্যাডাম আমরার বরাক কণ্ঠ মেডিকেয়ারো আইবা। গাইনি অর্থাৎ প্রসূতি ও স্ত্রীরোগ বিশেষজ্ঞ ডাক্তার আগামী কালকে আইবা। তো এখন প্রশ্ন অইছে গিয়া, ডাক্তার আমরা চেঞ্জ করছি, আগে যে ডাক্তার আছলা আমরার এখানো ডক্টর অর্পিতা ম্যাম, তো তাইন একটা কারণে তাইন চেম্বার করতে পারতরা না কয়দিন থাকিয়া। তো বর্তমানে আমরা আরেকজন ডাক্তার, ডক্টর গায়ত্রী শর্মা, তাইনও মহিলা। ডক্টর গায়ত্রী শর্মা আমরার এখানো আগামী কালকে থাকি আইবা, প্রত্যেক সপ্তাহ রবিবারে আইবা। তো আপনাইন্তে যারা যারা মানে প্রসূতি ও স্ত্রীরোগ বিশেষজ্ঞ ডাক্তার দেখাইবার লাগি অপেক্ষা করতরা, আপনাইন্তে আগামী কালকে আমরার এখানো দেখাইতা পারবা। এবং মনে করইন, যারা যারা বিয়ার মনে করইন বাক্কা কয়েকদিন অই গেছে, এখনো বাচ্চা কাচ্চা অইতরা না বা এই সকল সমস্যা লইয়া ভুগিতরা, তো আপনাইন্তেও গায়ত্রী শর্মা ম্যাডামরে দেখাইতা পারবা। আগামী কালকে ম্যাডাম আমরার এখানো আইবা। বর্তমানে টোকন বুকিং চলের, আপনাইন্তে অতি সত্বর নিচে দেওয়া কন্ট্যাক্ট নাম্বার যোগাযোগ করিয়া টোকন বুকিং করতা পারবা। ধন্যবাদ।